าระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องของเฮาแล้วนะครับ วันนี้เฮาอยู่อู้จ๋าตวยกั๋นตี้นี่ 1 ชั่วโมงนะครับ ก็อยู่ตวยกั๋นด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ วันนี้เฮาอยู่อู้จ๋ากั๋นด้วยเรื่องของธรรมก้อมธรรมย่อยครับ ธรรมก้อมธรรมย่อยก็คือธรรมตี้มันจบในผูกนะครับเนาะ เฮาอยู่ตวยกั๋น ถ้าว่าจ้วงเวลามันเมินอย่างอี้ก็เอาธรรมตี้มันจบในผูกมาเล่าหื้อกั๋นฟังนะครับเนาะ แต่ช่วงนึ่งตี้เฮาอยู่ตวยกั๋นก็คือในเรื่องของธรรมก้อมธรรมย่อยครับ อันนั้นถ้าเฮาอยู่ตวยกั๋น 30 นาที ก็จะว่าในเรื่องของธรรมข้าวธรรมเครือกั๋นนะครับ ก็อันผมได้นำเอาเรื่องของธรรมนะครับ มาเล่าหื้อกั๋นฟัง ก็เอาสาระตี้มีอยู่ในธรรมตวยนะครับเนาะ แล้วก็เรื่องราวอะหยังตี้มันเกี่ยวข้องกับธรรมมันนั้นน่ะนะครับ ก็มาเล่ามาอู้มาจ๋าหื้อกั๋นฟังครับ ก็ในช่วงเวล่ำเวลาอันนี้นะครับเนาะ ได้ปะกั๋นครับ วันนี้จะเอาธรรมเรื่องอานิสงส์ก๋านแป๋งศาลาครับนะ มาเล่าหื้อกั๋นฟังครับ ธรรมอานิสงส์ก๋านแป๋งศาลานั้นก็เป๋นธรรมตี้มีอยู่ในธรรมตี้เป๋นธรรมอานิสงส์ล้านนานะครับ ธรรมอานิสงส์ล้านนานั้น สถาบันวิจัยสังคมของมหาวิทยาลัยเจียงใหม่เปิ้นได้ปริวรรตเอามานะครับเนาะ แล้วก็อันเปิ้นก็ไปเอามาจากตี้ต่างๆ นะครับเนาะ โอ้ หลายตี้หลายตางตวยกั๋นครับ อันอานิสงส์ก๋านแป๋งศาลาตี้จะเอามาเล่ากั๋นวันนี้นั้น เป๋นอานิสงส์ก๋านแป๋งศาลาฉบับวัดตุงยูนะครับเนาะ วัดตุงยูหรือว่าวัดตุงยูนะครับ อันนี้ก็อันแล้วแต่นะครับว่าจะฮ้องกั๋นไปนะครับ ก็อันธรรมเรื่องอานิสงส์ก๋านแป๋งศาลาครับ ทีนี้ศาลาเนี่ยนะครับ ในเวลาตี้เฮาอู้เฮาจ๋ากั๋นนี่ ก็มันจะมีตึงศาลาฮิมตางนะครับ ตี้ว่าเป๋นศาลาอันย้างในเวลาตี้คนไปเตียวไปเตียวมาเนี่ยนะครับ ศาลาหน้าหมู่บ้านกานะครับเนาะ อันถ้าเป๋นประเดี๋ยวนี้เปิ้นจะฮ้องกั๋นว่าศาลารวมใจ๋นะครับ ทีนี้แถมศาลานึ่งก็อันเป๋นศาลาปะเหี้ยวนะ เนาะ เวลาไปเผาศพเผาซาก ก็อันจะมีศาลาอยู่กั๋นนะครับ โอ้ ถ้าบ่มีศาลานี่มันก็ตึงฮ้อนระแกกั๋นละอี้นะ อันแถมศาลานึ่งนะครับ ตี้อยู่ตังวัดตังวานะครับ เฮาก็ฮ้องกั๋นว่าเป๋นศาลาเข้าบาตรนะฮะ หรือว่าศาลาบาตรครับ อันนี้ก็อันเป๋นศาลาตังบ้านเฮาเนาะนะครับเนาะ ประเดี๋ยวนี้ศาลาเข้าบาตรนี่บ่ใค่มีละนะครับ บ่ใค่มี บ่ใค่แป๋งกั๋นเต้าใดละ วัดโดยส่วนนักก็จะไปแป๋งอันเหมือนกับตังใต้นะครับ เป๋นศาลาก๋านเปรียญไปละนะครับเนาะ ศาลาก๋านเปรียญนะครับ อันนี้ก็ฮ้องกั๋นต๋ามตี้คนตังใต้เนี่ยนะครับ แต่ก่อนนี้ของเฮานี่จะเป๋นศาลาบาตร คือตี้เป๋นศาลาบาตรนั้นก็คือว่า อันแต่ก่อนแต่หลังเมินมาแล้วเนี่ยนะครับ บ้านเฮาเนี่ยเฮาไปส่งเข้าวัดกั๋นลอนะครับ เฮาไปส่งเข้าวัดกั๋น ดังนั้นเฮาอันตุ๊เจ้าพระเณรก็บ่ใค่ได้ออกมากุมข้าว ถ้าเป๋นตังรอบนอกไปแล้ว โดยส่วนนักก็จะมีก้าพระน้อยนะฮะ ไปกุมข้าว ตุ๊เจ้านี่ตึงบ่ไปกุมข้าวน่ะนะครับ ก็อันคนก็จะมาส่งเข้าวัดกั๋นแหละนะครับ โดยส่วนนักตี้มาส่งเข้าวัดนี่ก็จะมาส่งตั๊ดตี้ศาลาเนี่ยนะครับ เพราะฉะนั้นบ้านเฮาก็เลยฮ้องกั๋นว่าศาลาเข้าบาตรนะฮะ ทีนี้พอมันมาตังหลังตังหลังมาแถมเนี่ยนะครับ มันก็เหลือกั๋นก้าศาลาบาตรอย่างเดียวกั๋นนะครับ ทีนี้ศาลาบาตรอย่างเดียวเนี่ยนะครับ เวลามีปอยมีลามมีก๋านมีงานอะหยัง ก็เอาศาลาเนี่ยนะครับ เป๋นตี้อัน เป๋นตี้นั่ง เป๋นตี้ย้าง เป๋นตี้อันปั๋นปอนนะ อันนี้ก็จะมีกั๋นอยู่กู้วัดกู้วานะครับเนาะ ถ้าเป๋นวัดเก่าวัดเกื้อตังหลายไปเนี่ยนะครับ เอาวัดสักวัดนี่ก็ศาลาใหญ่แต๊เน่อนะครับเนาะ จ๋นว่ารอบวิหารไปตึงหมดอะนะครับ โดยส่วนนักและตังบ้านเฮานี่อย่างน้อยๆ มันก็มีสักศาลาสักหลังนึ่งก็ยังดีนะครับ ก็อันเนี้ยนะครับเนาะ เป๋นเรื่องของศาลาครับ ก็มีก๋านใจ๊พโยจนะอะหยังหลายสิ่งหลายอย่าง คนเจ้นสมัยแต่ก่อนเนี่ยนะครับ อันเตียวต้าเตียวตางไปตี้ไหนเนี่ย มันบ่มีโรงล่ำโรงแรมครับ ถ้าจะไปย้างไปพักกั๋นไปนอนกั๋น ก็จะนอนกั๋นเนี่ยกั๋นนะครับ นอนต๋ามศาลาบาตรเนี่ย นอนต๋ามศาลาวัดเนี่ยนะครับ ก็อันบ่ว่าจะเป๋นอันหมู่ป้อก๊าขายมีดกา หมู่ป้อก๊าอะหยังสะปะสะปันอะนะครับเนาะ ไปขายครัวนะ ต๋ามบ้านต๋ามจองต่างๆ เนี่ยนะครับ ถ้าเมื่อค่ำเมื่อแลงมาก็จะปากั๋นไปนอนวัดเนี่ยนะครับ ตุ๊เจ้าเปิ้นก็จะหื้อนอนตั๊ดตี้ศาลาบาตรเนี่ยนะ เอาอันสาดหื้อเหียนะครับเนาะ สุดนั้นเอาไปคนเดียว หมอนก็มีหื้อเนี่ยนะครับ ก็นอนกั๋นต๋ามศาลาไป อันนั้นก็เป๋นตี้ย้างตี้พักของคนเจ้นสมัยบ่าเก่าเนาะนะครับ ทีนี้ เวลาเตียวไปไหนมาไหนเนี่ยนะครับ ก๋างต้าก๋างตาง รถลาบ่ใค่มีนะครับ เวลาเตียวขึ้นบ้านเหนือไปบ้านใต้ แอ่วหั้นแอ่วนี่ไปอะนะครับ ก็จะไปยั้งอยู่ต๋ามศาลาฮิมตาง ต๋ามตางแยกกาเนี่ยนะครับ หรือว่าอันต๋ามหน้าหมู่บ้านกานะครับ เปิ้นก็จะมีศาลาเอาไว้ อันนั้นก็จะเป๋นศาลาตี้เอาไว้ยั้งนะครับ เวลามันอิดมันอ่อนหยังมากา ก็อันยั้งเตียวกั๋นอยู่ตี้หั้นนะครับเนาะ จะมีหม้อน้ำกา บ่มีหม้อน้ำกา ก็บ่ฮู้นะครับ ก็แล้วแต่ อันเจ้นสมัยใจ๊รถถีบใจ๊รถเครื่องนะครับ ขี่ไปขี่มาก็มายั้งกั๋นอยู่ตี้หั้น เอาเข้าเหลือแก่ก็ว่าศาลาฮิมตางเนี่ยนะครับ ก็เป๋นศาลาตี้เป๋นตี้นัดหมายกั๋นเหมือนกั๋นนะครับเนาะ กึ๊ดกั๋นว่าอันอู้จ๋ากั๋นว่าจะไปตี้หั้นตี้นี่ ปะกั๋นตี้ไหนนะครับ ก็ปะกั๋นตี้ศาลาหน้าวัดเน่อ ปะกั๋นตี้ศาลาหน้าป่าเหี้ยว ศาลาหน้าป่าเหี้ยวนี่บ่ใค่ไปท่าซะใด ก็เอาอัน เอาเป๋นว่า เอาต๋ามอันศาลาหน้าวัดกา ศาลาหน้าหมู่บ้านกา ก็แล้วหั้นนะครับเนาะ แต่ว่าปอมาเถิงประเดี๋ยวนี้แล้วเนี่ยนะครับ เอารถโดยสารมานักละนะครับเนาะ จะเอารถถีบรถเครื่องไปอี้ก็บ่ใค่ไหวกั๋นเต้าใดละนะครับ ก็นั่งรถกั๋นไปกั๋นนะครับ ก็เลยก๋ายเป๋นว่าศาลาตี้หมู่บ้านเนี่ยนะครับ ก็เลยก๋ายเป๋นศาลาตี้เอาไว้ยั้งท่ารถกั๋นละนะครับ เอาท่ารถโดยสารแหละนะครับ ถ้าหากว่าอันขาปิ๊กมานั่งรถมานะครับ อันบอกหื้อคนขับเปิ้นลงตี้ศาลาเน่ออี้นะนะครับ เปิ้นก็จะลงจอดตี้ศาลาหั้นนะ มันก็เลยก๋ายเป๋นตี้ยั้งของคน จะไปเวียงกา จะไปแอ่วตี้ไก๋กานะครับเนาะ ท่ารถท่าลาก็ยั้งกั๋นอยู่ตี้ศาลาหั้นนะ ประเดี๋ยวนี้เฮาก็เลยหันว่า โอ้ ศาลาเนี่ยนะครับ มีกั๋นหลายอย่างเน่อนะครับ อันศาลาตางหลวงนี่นะครับ ถ้าหากว่าเป๋นอันหนตางหลวงนี่นะ เปิ้นก็จะมีศาลาตางหลวงเอาไว้ต๋ามหน้าหมู่บ้านกา ต๋ามอันตางเข้าหมู่บ้านกาอย่างนะครับ คือคนมายั้งกั๋นอยู่ตี้เนี่ย เอาไว้ท่าคนโดยสารเนี่ยนะครับ ทีนี้อันประเดี๋ยวนี้ซ้ำศาลาซ้ำมีนักแถมเมาะนะครับ อันตี้นักยังบ่ใจ้หยังนะครับ เพราะว่าอันปราสาทศพประเดี๋ยวนี้นะ เปิ้นอันเอาไม้มาแป๋งเป๋นศาลาเนี่ยนะครับ แล้วก็อันเอาเนี่ยนะครับ แตนปราสาท เนื่องจากว่าปราสาทศพนั้นในเวลาตี้อันเอาใส่ศพไปป่าเหี้ยวแล้วก็จะเผาไปตวยหั้นนะ แต่ว่าถ้าเป๋นศาลาเนี่ยนะครับ เอาศพเขาใส่ไปตังในนั้น อันลากไปจูงไปพดแผวป่าเหี้ยวแล้วก็อันเอาศพลงเผาตั๊ดตี้อันเมรุนะครับเนาะ ตี้เมรุเนี่ย เอาศพเผาลงตะหั้นแล้วก็เหลือศาลาแล้วนะครับ ก็จะเอาศาลาหลังน้อยๆ อันเนี้ยนะครับ มันก็บ่ใจ้น้อยหมวกใดนะครับ นั่งได้เป๋น 10 เหมือนกั๋นนะครับ ก็เอาศาลาเนี่ยไปละไว้วัด ถ้าหากว่าบ่ไปละไว้วัดกา ตี้วัดมันมีนักล้ำไปกา ก็เอาไปละไว้ต๋ามตางแยกกา ต๋ามหมู่บ้านกา เป๋นตี้อันเอาไว้ท่ารถท่าลาอย่างตังหลายเนี่ยนะครับเนาะ ตังอันข้างศาลา ต๋ามหรือว่าต๋ามตังหน้าศาลาก็เขียนป้ายติดเหีย ศาลานี้ใผตานไปหื้อใผ อุทิศส่วนบุญส่วนกุศลไปหื้อใผ มันก็ก๋ายเป๋นประโยชนะครับ เป๋นประโยชนะ ตึงว่าอันนึ่งก็คือว่า คนต๋ายไปแล้วก็ได้ส่วนบุญส่วนกุศลตี้เฮาตานไปหื้อ เฮาตานศาลาลงไปหื้อเปิ้นนี่นะ ก็อันหวังว่าอันนั้นจะเป๋นบ้านนะ จะเป๋นตี้อยู่ของคนตี้ต๋ายไป แล้วก็อันกลับอยู่กับคนตังหลังครับ ก็เป๋นประโยชนะกับคนตี้อยู่ตังหลังนะครับเนาะ ฝนตกมาก็เข้าไปหลบอยู่ในศาลาเนี่ยนะครับเนาะ แดดฮ้อนนักล้ำไปก็เข้าไปหลบอยู่ตะเนี่ย นัดว่าจะปะกั๋นไปตี้ไหนใดก็เอาตั๊ดศาลาเนี่ยนะครับ ท่ารถท่าลาก็เอาตั๊ดตี้ศาลาเนี่ยไอ้น่ะ ก็อันนี้ก็อันเป๋นประโยชนะของศาลานะครับเนาะ ว่ากั๋นมาสะปะสะปันหลายอันนะครับเนาะ เรื่องของศาลาเนี่ยนะครับ ตึงศาลาบาตร ศาลาฮิมตาง ศาลาป่าเหี้ยว โอ้ ศาลาป่าเหี้ยวนะครับ ถ้าศาลาป่าเหี้ยวนี่ไปปอเต๊อะนะครับ ถ้าบ้านใดใหญ่เนี่ยนะครับ มันก็จะมีศาลาหลังใหญ่ ถ้าหมู่บ้านน้อยก็มีศาลาหลังน้อยนะครับ หรืออย่างอั้นเนี่ยนะครับ ก็จะมีหลายๆ ศาลาตวยกั๋น อันศาลาเหล่านั้นตึงหมดตึงมวลเนี่ย มันเป๋นศาลารวมใจ๋ ก็คือคนตึงหมู่บ้านนั้นนะครับ จ้วยกั๋นแป๋ง จ้วยกั๋นสร้างนะครับ ยามบ้านเฮาเจ้นสมัยแต่ก่อน ถ้าว่าจะแป๋งศาลาป่าเหี้ยวอี้นะ เอาตุ๊เจ้ามาเข้ากำป่าเหี้ยวโลดนะครับ จ้วยกั๋นตัดไม้ จ้วยกั๋นแป๋งอี้นะนะครับเนาะ อัน 3 วัน 5 วันก็แล้วละอี้นะ เนื่องจากว่าเกียมครัวเกียมของ อันหยังเอาไว้เสร็จเรียบร้อยแล้ว ก็เป๋นก๋านมะเยียะก๋านจ้วยกั๋นนั่นนะครับ เอาไว้ถ้าต๋อนตี้ว่า เวลามีศพมีซาก มีคนต๋ายมาจุงเข้าป่าเหี้ยวไปแล้วเนี่ยนะครับ อันคนจุงก็ไปย้างกั๋นตะตี้ศาลาเนี่ยนะครับเนาะ จะมีอัน โต๊ะตั่ง ม้านั่งเก้าอี้กั๋นนะครับ หรือว่าม้าหินอ่อนกั๋น หยังก็จ้างเต๊อะนะครับเนาะ แป๋งเข้าไปหื้อเปิ้นนั่งถ้ากั๋นอยู่ต้านหั้นน่ะนะครับ ถ้าเวล่ำเวลาตี้ว่าเฮาจะเผาลูกนะครับ อันแต่ก่อนก็ว่าอัน เอาเนาะ อัน เอาศพเข้าไปเหี่ยวไปแล้วนี่ มันบ่ใจ้ว่าจะโละเข้าไปเผาแล้วก็จะเอาไปขึ้นเมรุเผาเลย มันก็บ่ใจ้นะครับเนาะ ก็จะต้องเอาไปหื้อตุ๊เจ้าเปิ้นทำพิธีปังสุกุลเหียก่อนเนี่ยนะครับ เสร็จเรียบร้อยแล้วเอาศพไปอาบน้ำ ถ้าหากบ่มีศาลานี่จะหื้อคนไปอยู่ตี้ไหนนะครับเนาะ จะไปอยู่ต๋ามปื๊นเก๊าไม้ก็ โอ้ ถ้ายามฝนซ้ำฮ้ายอะนะครับ ฝนตกลงมาเหียจะใดอะน่ะ ก็เลยต้องแป๋งศาลาไปเหี่ยวแหละนะครับ โดยส่วนนักศาลาไปเหี่ยวนี่ใผตึงไปนั่งถ้าใผนะครับเนาะ มันเย็นจอยไว้นี่มันตึงเข้าบ่ใค่เอากั๋นแล้วนะครับ ก็อันเอาไว้ว่ามีศพมีซากนะครับ ก็อันเนี่ยนะครับ ไปนั่งถ้ากั๋นอยู่ต๋ามในหั้นน่ะ อี้น่ะ ถ้าเวลาเผาศพครับ อันนี้ก็อันเป๋นเรื่องของศาลาตางบ้านเฮานะครับเนาะ เฮายั้งฟังเพลงกั๋นสักเพลงก่อนดีกว่าครับ ก็เดี๋ยวเฮาค่อยปิ๊กมาว่ากั๋นต่อเรื่องของอานิสงส์ก๋านแป๋งศาลาครับนะครับ ยั้งฟังเพลงกั๋นก่อนครับ เจิญเลยครับ นิสัยไอ้แซมตลกตะแลงชอบแกล้งลุงใจ๋ ปะกั๋นเมื่อใดก็จุลุงใจ๋ป๊าป๊างูงู เป๋นอี้เมินมาแต่นากู้ฮากู้หู วันนี้ปะกั๋นตึงกู้ก็ลองผ่อดูกู้หูกู้ฮา ป้า ป้า บ้านไอ้แซมกับลุงใจ๋อยู่ตรงไหนฮะ ปู๊น อยู่หน้าวัดป่าลานปู๊น นี่เหรอ ไอ้แซมมาซื้อครัวนี่เหรอ ไอ้แซม เปิ้นมาถามหาคิงเขาปู๊นน่ะ สวัสดีครับ ไอ้แซม โอ้ โอ้ สวัสดีครับ โอ้ ตั๋วจริงยังมาหล่อแต๊ว่า ขอบคุณครับ จะไปตี้ไหนครับ ก็ตั้งใจ๋มาแอ่วหาไอ้แซมกับลุงใจ๋นะก้า หันไอ้แซมแล้วก็ใค่หันลุงใจ๋แหมคนเนาะ โอ้ ได้ก่ะ ก็เดี๋ยวผมจะไปส่ง เออเนี่ย แต่ว่าบ่าเดี่ยวนี้นะ ลุงใจ๋นี่หูเปิ้นบ่ดีเหมือนแต่ก่อนแล้วเน่อ ถ้าจะอู้เปิ้นนะ อู้ดังๆ เอ็กซ์แฮงๆ อั้นกา ครับ แต่ว่าจะไปเข้าบ้านเปิ้นเน่อ หมาเปิ้นซวก ผมจะไปบอกหื้อเปิ้นมัดหมาก่อนนะ ไป ผมจะไปส่ง หูหนวกหูตึง หูอื้อหูอึง ก็มีจ๊าดหลาย แต่ว่าลุงใจ๋มาเสียหลายลูกไม้ลีลา โดนหลอกฟรีๆ หูก็ดีถ้าเปิ้นถามมา มาโดนไอ้แซมตู้ซ่ามาจุมันว่าเปิ้นหูบ่ดี หยังลุงใจ๋ หดน้ำต้นไม้กา เอา ไอ้แซมกา ออกก๋ำลังใจ๋ไปอั้นนะกะบ่า วันนี้นะ แฟนเพลงเปิ้นจะมาแอ่วหาเน่อลุงใจ๋ แฟนเพลงตี้ไหนแถมหมอ เออนา เดี๋ยวเปิ้นตี้มาเนี่ย แต่ว่าเปิ้นหูบ่ดีเน่อ ถ้าลุงใจ๋อู้เปิ้นนะ อู้ดังๆ อู้แฮงๆ อ๋อ อั้นบ่ อั้น เดี๋ยวลุงจะปิดน้ำไว้ก่อน ไปเปลี่ยนเสื้อเปลี่ยนผ้าแหมหน่อยกะเนาะแซมเนาะ เออ อั้นนะ ไปบอกหื้อเปิ้นเน่อ เออ เดี๋ยวมึงปาเปิ้นไปนั่งปู๊นเน่อ ครับ ครับ เออ เออ เป๋นธรรมดา คนเฮาเกิดมายังต้องมีหู ต๋ามตี้เปิ้นอู้ มีต๋าไว้ดู มีหูไว้ฟัง อู้ฮ้ายอู้ดี ก็มีหลายห้อมหลายตาง อย่าลืมคนเฒ่าสอนสั่ง ฟังจ้างฟัง ฟังหูไว้หู สวัสดีครับ ลุงใจ๋ อ้าว สวัสดี ลูกไหนมา ลูกบ้านมา ลุงใจ๋ มาเอาอะหยัง มาแอ่วหา ใค่หันตั๋วจริงลุงใจ๋ หูบ่ดีไปละกา ก็ดีนะกา มาอ้ายเนาะ หูบ่ดีไปละกา ดีกาลุงใจ๋ โอ้ โอ้ ดีนะ มาเอะใส่กูเนี่ยหยังเนี่ย ก็ลุงแซมนะกา บอกว่าลุงใจ๋หูบ่ดีงิน หูบ่ดีแล้ว หา ไอ้แซมแซมล่ะ มันเนาะ มันเนาะ มันก็มาบอกหื้อลุงว่าหูมันอ้ายบ่ดีนะ จ๋ำไว้เนาะ ถ้าเป๋นเจื้อบ่าแซมเนี่ยนะ ฟังหูไว้หูเนี่ยมาอ้ายเนาะ เอาครับ ว่าด้วยเพลงกั๋นไปเสร็จเรียบร้อยแล้วนะครับเนาะ เฮาก็ปิ๊กมาอู้กั๋นเรื่องของก๋านแป๋งศาลากั๋นนะครับ อานิสงส์ก๋านแป๋งศาลาครับ โดยฉบับตี้เอามาเล่าหื้อกั๋นฟังในวันนี้เป๋นฉบับวัดตุงยูนะครับ อันในฉบับวัดตุงยูนั้นนะครับ ก็มาเล่าเถิงเรื่องของก๋านแป๋งศาลาเอาไว้อย่างอี้ครับว่า อันเจ้นสมัยนึ่งเมินมาละนะครับ เมินนักแก จะเมินเมื่อใดก็บ่ฮู้นะครับ ในธรรมเปิ้นก็ว่า เจ้นสมัยนึ่งเมินมาละ มีอันพระเจ้าอยู่หัว อยู่ต๋นนึ่ง อยู่องค์นึ่ง จื้อว่าธนราจา อยู่ตี้เมืองปุ้น โกสัมพีปุ้นนะครับ เมืองโกสัมพีอินเดียปุ้นนะ นะครับ ทีนี้อันในเมืองโกสัมพีเนี่ยนะครับ ตี้อันเจ้าพญาเปิ้นปกบ้านครองเมืองอยู่เนี่ยนะครับ ในเมืองนั้นน่ะนะครับ ก็มีตุ๊กตะอยู่คนนึ่ง เอา ตุ๊กตะคนนี้ก็เป๋นคนตี้มันตุ๊กข์ตุ๊กข์นะครับเนาะ ตุ๊กข์ขนาดตี้ว่าอันเก็บหญ้าเก็บหลัวมาขายโลนะ อันเอาหญ้าเอาหลัวนะครับ มาขายแล้วก็อันได้สตางค์มาก็ไปซื้อครัวซื้อของ หื้อกับอันเลี้ยงลูกเลี้ยงเมียของตั๋วเก่า เป๋นคนหาเจ๊ากิ๋นเจ๊า หาค่ำกิ๋นค่ำ เอาว่าอั้นเต๊อะนะครับเนาะ อันทีนี้มีอยู่วันนึ่งครับ ตุ๊กตะคนเนี้ยนะครับ มันก็ไปหันใส่อันป้อเศรษฐีคนนึ่ง ป้อเศรษฐีคนนี้มาแป๋งศาลา แล้วก็ไปขุดน้ำบ่อเอาไว้ว่าอั้นนะ คือแป๋งศาลาแล้วก็อันไปขุดน้ำบ่อตี้ข้างศาลานั่นน่ะ เปิ้นว่าอย่างอี้ครับว่า อันศาลาเนี่ยมันเป๋นศาลาสำหรับอันเอาไว้หื้อคนเตียวตางเนี่ยนะครับ มาย้าง ทีนี้ถ้าคนเตียวตางมาย้างอยู่ตี้ศาลานี่น่ะ ถ้าหากว่ามันมีน้ำบ่อนะ อยู่ใก้ๆ ศาลานั้นน่ะ ได้ตักน้ำมากิ๋นแถมได้ซ่วยหน้าซ่วยต๋าของตั๋วเก่าเนี่ยนะครับ โอ้ นะครับเนาะ อันเตียวมาอิดๆ ฮ้อนๆ เนี่ย มันก็จะหายอิดหายฮ้อนกั๋นนะครับ เข้าไปนั่งในศาลาแถมเย็นสบายใจ๋น่ะ อันป้อเศรษฐีคนนึ่งนะครับ เปิ้นก็มาแป๋งศาลาแล้วก็ไปขุดน้ำบ่อละไว้นะครับ แล้วอันตุ๊กตะคนนี้มันไปปะใส่เปิ้นน่ะ พอมันไปปะใส่เปิ้น อันมันก็ไปถามกับป้อเศรษฐี โอ้ แต่น้อมาแป๋งศาลานี่หยังนี่หา อี้นะ โอ้ น้ำบ่อก็ขุดไปตวยแถม อี้นะ อันแป๋งไว้หยัง อี้นะ ป้อเศรษฐีก็เลยบอกหื้อฟังกาว่า อันเนี่ยศาลานี่นะ ตี้เฮาแป๋งนี่นะ โอ้ เนาะ เฮาแป๋งศาลานี่มันได้บุญกุศลนักเน่อ คนเตียวต้าเตียวตางตังหลายก็ได้มายั้งมาพักกั๋นนี่ น้ำบ่อนี่คนเตียวตางก็ได้มากิ๋นกั๋นนี่นะ คนตี้แป๋งศาลานี่นะ อันต้านเศรษฐีก็ว่า คนตี้แป๋งศาลาเนี่ยนะ อันผละอานิสงส์นั้นจะก่อหื้อเกิดทรัพย์สมบัติตังหลายนักหนาปาป้าน บ่ว่าตี้มันจะเกิดในปัจจุบันชาตินี้ หรือว่าจะเกิดในชาติหน้า อันของตังหลายเหล่านั้นมันก็จะมีกับคนคนนั้นนี่นะ อันนี้อันป้อเศรษฐีเปิ้นก็ได้บอกหื้อตุ๊กตะไปเนาะ โอ้ ตุ๊กตะอันปอมันมาฮู้อย่างอั้นว่า แป๋งศาลาแล้วมันมีผละอานิสงส์นักกี้นะ มันก็เลยกึ๊ดใจ๋กา เอ๊ะ แต่เนาะ ถ้าเฮามาแป๋งศาลาอย่างป้อเศรษฐีนี่นะ เฮาก็ถ้าจะก๋ายเป๋นคนตี้อันมีทรัพย์สมบัติ สมบัติพัสถานอย่างตังหลายพ่องก้านี่หาอี้นะ เอ๊ะ แล้วเฮาจะเอาตี้ไหนมาแป๋งศาลาล่ะ เพราะว่าแป๋งศาลาหลังนึ่งนี่มันบ่ใจ้น้อยๆ น่ะ เสาสี่ต้นหกต้นน่ะ อย่างตังหลายก็จ้างเต๊อะนะ ถ้าหากว่าคนบ่มีสตังค์นี่นะ จะเอาตี้ไหนมาแป๋งอะ อี้เนาะ อันไปตัดไม้มาคนเดียว ไปเลื่อไม้มาคนเดียว แล้วอันจะเอาตี้ไหนมาใส่แป๋งหลังคาทำไมน่ะ อันมันก็จะต้องใจ๊ทรัพย์สินเงินคำตี้เอามาแป๋งนั้นนักหนาปาป้านเหมือนกั๋น ป้อเศรษฐีลูกนะครับเนาะ เปิ้นก็แป๋งได้ครับ แต่ทีนี้ตุ๊กตะคนนี้ก็มากึ๊ดเติงหากะ เจ้นสมัยแต่ก่อน หรือว่าอันตี้แล้วๆ มาเนี่ย เฮาบ่ได้กิ๋นได้ตานลูก โดยเฉพาะอย่างยิ่งเฮาบ่ได้แป๋งศาลาตาน เฮาบ่ได้ขุดน้ำบ่อตาน อันเฮาก็เลยเกิดมาแล้วก็มาตุ๊กข์อย่างเอี้ยนะ เพราะอย่างอั้นก็เลยมากึ๊ดใจ๋ตั๋วเก่ากาว่า อันถ้าหากว่าเฮามาได้กิ๋นได้ตานนี่นะ แล้วอันแป๋งศาลาอย่างอี้แล้วเนี่ย อันเฮาก็จะมีทรัพย์สมบัติพัสถานอันหยังเหมือนกับเปิ้นพ่องก้านี่หา บ่ใจ้จาตินี้ก็จาติหน้าก้านี่หาเนาะ ป้อเศรษฐีอันตุ๊กตะกึ๊ดใจ๋ได้อย่างอั้นแล้วเนี่ยนะ ปิ๊กไปบ้านก็ไปบอกหื้อกับเมียของตั๋วเก่าลูก โอ้ สูเหย ประเดี๋ยวนี้นะ ครัวตังหลายตี้เฮามีอยู่เนี่ย ทรัพย์สมบัติพัสถานตังหลายตี้มีอยู่เนี่ย หมู่เฮาตังหลายมีเต้าใด เฮาก็จะเก็บไปขายนะ อู้หื้อเมียมันฟังลอ เฮาจะขาย อันเนี่ย หม้อไหตะไลปาก ครัวของตังหลายของเฮาตี้มันมีนะ ขายไปหมดเสี้ยงแล้วเนี่ย จะเอาสตางค์มาแป๋งศาลาว่ะ แล้วก็จะแป๋งศาลานี้แล้วเนี่ย เปื้อว่าอันมาหื้อคนเตียวต้าเตียวตางตังหลายได้ย้างอยู่เนี่ยนะ มันจะมีผละอานิสงส์นักเน่อสูเหยนะ ปะต๊อก โอ้ เมียของต้านเศรษฐีได้ยินใส่อย่างอั้นแล้วเนี่ยนะ ถ้าเป๋นบ่าเดี่ยวนี้จะขึ้นวืดๆ แล้วนะครับเนาะ โอ้ กิ๋นปอจะบ่มีกิ๋นอยู่นี่แล้ว ยังจะไปแป๋งศาลา เอาครัวเอาของไปขาย แล้วก็อันไปแป๋งศาลามาละหื้อคนเตียวต้าเตียวตางอยู่ โอ้ อย่างอี้นี่อยู่ตวยกั๋นตึงบ่ได้ละไอ้เนาะ แต่ว่าเมียของอันตุ๊กตะคนนี้ซ้ำอย่างอั้นเถาะเมาะ ปอผัวตั๋วเก่ามาบอกอย่างอั้นแล้วเนี่ยนะครับ ก็ โอ้ ม่วนอกม่วนใจ๋ก่ะ เอา แต๊เนาะสูเนาะ อันหยังมาดีแต๊ดีว่ากะหา อันเป๋นหยังมีหยังตี้จะขายได้พ่องของเฮาเนี่ยไอ้น่ะ ปอเต๊อะตี้จะขายได้ก็เอาไปขายก่ะ แล้วก็เอาสตางค์อันนั้นน่ะนะ มาจ้วยกั๋นแป๋งศาลาเนาะไอ้น่ะ เออ ปอดีว่าอันตุ๊กตะเนี่ยนะครับ มันมีลูกบ่าวอยู่คนนึ่ง ลูกบ่าวก็อันขึ้นบ่าวมาแล้วลูกนะ อันลูกบ่าวมาได้ยินป้อกับแม่อู้กั๋น ว่าจะเอาครัวอันนั้นไปขาย เอานี่ไปขาย แล้วจะเอาสตุ้งสตางค์เนี่ยมาแป๋งศาลา ลูกบ่าวก็เลยบอกหื้อป้อลูก ป้อ อันบ่ถ้าเอาครัวไปขายละ อันหื้อเอาผมนี่ไปขายก็แล้วกั๋นเต๊อะ ว่าน่ะ เอาผมไปขาย หื้อไปใจ๊เป๋นแรงงาน หื้อเปิ้นใจ๊เป๋นแรงงานก็แล้วกั๋นเต๊อะ อันเสร็จเรียบร้อยแล้วเนี่ยนะ เอาสตางค์อันนั้นน่ะก่ะ อันเอามาเปื้อว่าจะมาแป๋งศาลาก็ได้ก่ะไอ้น่ะ มันจะได้อันแป๋งศาลาหลังใหญ่เนาะ ก็ได้สตางค์นักหน่อยก้าหาไอ้เนาะ อันลูกของตุ๊กตะก็บอกหื้อป้อของตั๋วเก่าลอ ป้อของตั๋วเก่าตึงป้อแม่ก็หันตวยก่ะ โอ้ ดีก่ะเนาะลูกเหย เฮาตึงหมดตึงมวลเนี่ยเกิดมาในจาตินี้มันตุ๊กข์ เพราะอย่างอั้นเนี่ยนะ ก็สั่งสมผละอานิสงส์เอาไว้เกิดเปื้อว่าไปในจาติหน้าจาติใดไปแล้วเนี่ยนะ จะได้ร่ำจะได้รวยเหมือนกับเปิ้นพ่องอี้เนาะ มันอันก็เลยอันปากั๋นไปลูกนะ ปากั๋นไปหาป้อเศรษฐี ตึงป้อตึงแม่ตึงลูกนะ ไปหาป้อเศรษฐีแล้วก็ไปบอกหื้อป้อเศรษฐีฟังก่ะ ว่าอันประเดี๋ยวนี้จะแป๋งศาลาแต่บ่มีสตางค์ ก็เลยขอเอาลูกเนี่ยนะ ขายหื้อกับต้านเศรษฐี จะเอาไปใจ๊ จะเอาอย่างใดตังหลายก็แล้วแต่เต๊อะนะ อันแต่ว่าขอหื้อต้านเศรษฐีเนี่ยเอาสตางค์มาหื้อ เพราะว่าอันหมู่เฮาตึงตังหลายเนี่ยจะเอาสตางค์ตี้ได้นี่นะ เอาไปแป๋งศาลา ต้านเศรษฐีเปิ้นก็ถามก่ะว่าอัน โห เอาลูกมาขายหื้อข้า เอามาหื้อข้าใจ๊ก๋านใจ๊งานเนี่ย จะเอาสตางค์เต้าใดอ่ะ อี้เนาะ ป้อเศรษฐีเปิ้น อันป้อเศรษฐีถามเนาะ ทีนี้ตุ๊กตะมันก็เลยบ่ฮู้ว่าจะเอาเต้าใดดีเนาะ แป๋งศาลาหลังเนี่ยมันจะเสี้ยงเต้าใดก็ดีนี่หายน่ะ ก็เลยบ่ฮู้ว่าจะเอาเต้าใด ก็เลยบอกหื้อป้อเศรษฐี เปิ้นก็แล้วแต่ป้อเศรษฐีจะหื้อก่ะ ข้าจะแป๋งศาลาสักหลังนึ่งเนี่ย แล้วแต่ป้อเศรษฐีจะหื้อเต๊อะ อี้เนาะ ป้อเศรษฐีเปิ้นหันใส่ว่า โอ้ ตุ๊กตะคนนี้นี่นะ อันสองคนผัวเมียเนี่ย มันเป๋นคนตุ๊กข์ก็แต๊ แต่ว่ามันใค่กิ๋นใค่ตานเฮ้ยน่ะ ก็เปื้อว่าจะเยียะหื้ออันก๋านกิ๋นก๋านตานศาลาของอันตุ๊กตะคนนี้เนี่ยนะ มันสำเร็จผลไปได้เนี่ย ป้อเศรษฐีเปิ้นก็ว่า เอาเต๊อะ ถ้าอย่างอั้นนี่นะ เฮาจะหื้อสตางค์ 500 กหาปณะ อ้อ นี่นะ เอาสตางค์หื้อ 500 กหาปณะ เปื้อว่าจะได้เอาไปแป๋งศาลาว่าอั้นน่ะ อันตุ๊กตะตึงสองก็เลยยกลูกของตั๋วเก่าหื้อป้อเศรษฐีไปก่ะ ได้สตางค์มา 500 กหาปณะ ปะโถ มันบ่ใจ้น้อยๆ นั่นนะครับเนาะ ถ้าเป๋นประเดี๋ยวนี้มันก็จะปู๊นน่ะ 5 ล้าน ปู๊นน่ะก็ 5 แสน 5 ล้าน ปู๊นก็บ่ฮู้นะครับเนาะ สตางค์ได้มานักนักแก่ครับ ตุ๊กตะกับเมียก็เลยปกสตางค์ปิ๊กบ้านกั๋นนะครับเนาะ ครับ กำเดียวก็ปิ๊กมาว่ากั๋นต่อครับ ปกสตางค์ปิ๊กบ้านแล้วเนี่ย จะได้แป๋งศาลากา บ่ได้แป๋งศาลากานะครับเนาะ ยังฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ ฟังกั๋นไปละนะครับ ฟังเพลงกั๋นไปก็ปิ๊กมาว่ากั๋นต่อกั๋นนะครับ แป๋งศาลากั๋นจะใดพ่องเองนะครับ วันนี้สารธรรมกำเมืองครับ เอาธรรมก้อมธรรมย่อยมาเล่าหื้อกั๋นฟังครับ ผมก่ำลังเอาอานิสงส์ก๋านแป๋งศาลาครับ ฉบับของวัดตุงยูครับ มาเล่าหื้อกั๋นฟังอยู่นะครับ ซึ่งเป๋นธรรมตี้ ธรรมอานิสงส์นะครับ ตี้สถาบันวิจัยสังคมเปิ้นได้ปริวรรตออกมาเป๋นตั๋วภาษาไทยเสร็จเรียบร้อยแล้วนะครับเนาะ ผมก็เอาสาระตี้มันมีอยู่ในธรรมพร้อมกับเนื้อหาของธรรมมาเล่าหื้อกั๋นฟังครับ ก็ตะกี้ก็เล่ากั๋นมาตั๊ดตี้ว่า ประเดี๋ยวนี้ตุ๊กตะได้สตางค์ไปแล้วครับ 500 กหาปณะก่อนนะครับ โอ้ บ่ใจ้น้อยๆ แล้วนะครับเนาะ ปกสตางค์ปิ๊กบ้านโลดนะครับ ปิ๊กไปแผวบ้าน สองคนผัวเมียก็มานั่งอู้กั๋นกะ โอ้ สตางค์ตึง 500 กหาปณะ ตี้เฮาได้มานี่นะ เฮาจะไปแป๋งศาลาหื้อมันหลังใหญ่ๆ เนาะ แป๋งศาลาหลังใหญ่ๆ แล้วก็อันไปขุดน้ำบ่อเอาไว้ตวยฮิมศาลานั่นนะ อี้นะ อันขุดน้ำบ่อกา ขุดหนองน้ำกานะ ต๋ามสตางค์ตี้เฮามีนี่นะ เมียก็เลยว่า โอ้ สูเหย ก็ยังมาดีแต๊ดีว่า เฮาไปเอาอันตั๊ดตี้อันหน้าหมู่บ้านเฮาปู้นเนาะ ตางเข้าหมู่บ้านเฮาปู้นนะ เฮาไปแป๋งตั๊ดหั้นหน่อยเนาะ ตกลงใจ๋กั๋นก็เลยปากั๋นไปแป๋งศาลากะครับ เพราะว่ามีสตางค์อะลูก อันเสาก็ไปจ้วยกั๋นตัดมา หื้อคนไปจ้วยกั๋นตัด หื้อคนมาจ้วยกั๋นเลื่อไม้นะ เอาไม้มาเป๋นไม้เก็ดมุงหลังคานะครับ แล้วก็เอาสตางค์อันเนี้ยกั๋นนะครับเนาะ จ้างเปิ้นลูก จ้างเปิ้นตวย ตั๋วเก่าก็เยียะตวยนะครับ เสร็จเรียบร้อยแล้ว ศาลาเสร็จหมดสิ้นไปนะครับเนาะ แล้วก็อันได้น้ำบ่อมาแถมแก่นนึ่งลอนะครับเนาะ ขุดน้ำบ่อแป๋งน้ำทุ่งไว้ตักหื้อเปิ้นเสร็จเรียบร้อยแล้วนะครับ ก็อันเสี้ยงตังค์ไปบ่เถิง 500 นะครับ เสี้ยงไปสักประมาณ 300 กหาปณะนี่นะ ทีนี้เสี้ยงตังค์ไป 300 เหลือตังค์ 200 อ่ะนะ ก็เลยนิมนต์ตุ๊เจ้ากะนะฮะ นิมนต์ตุ๊เจ้าพระสงฆ์องค์เณรตังหลายเนี่ย มาตี้ศาลาของตั๋วเก่า แล้วก็ตานศาลาลอนะ อันนิมนต์พระสงฆ์องค์เจ้า มีพระพุทธเจ้าเป๋นเก๊านะ มาแล้วก็อันมาตานศาลาของตั๋วเก่า ตานศาลาตานของคนเจ้นสมัยแต่ก่อนก็บ่ได้ตานอันเหมือนกับประเดี๋ยว บ่ตั้งอันมาตั้งอาสนะอาสน์สงฆ์อะหยังตังหลาย อันอะหยังอะ ตั้งโต๊ะหมู่นะครับเนาะ อันเจิญแขกเหรื่อตังหลายตั้งเต็นท์น่ะมอนะครับ เพราะว่าในศาลาจะเอาตุ๊เจ้ามาอยู่หั้นนี่เนาะ อย่างในประเดี๋ยวน่ะ อันเจ้นแต่ก่อนมันบ่เยียะอย่างอั้นนะครับเนาะ ก๋านตานศาลาของอันตุ๊กตะคนนี้ก็นิมนต์พระพุทธเจ้ามาฮับบาตรนะ มาฮับบาตรตั๊ดตี้ศาลาของตั๋วเก่าเนี่ย อันพร้อมกับด้วยอันตุ๊เจ้าพระสงฆ์องค์เณรตังหลาย เสร็จเรียบร้อยแล้ว อันตุ๊กตะก็เลยยกศาลาหลังนี้นะ ตานหื้อกับพระพุทธเจ้าลูก แล้วตานไปนั้น ในกำตานไปนั้นน่ะนะ ก็ตานหื้อมันเป๋นอันศาลาตี้เป๋นศาลาสาธารณะ ใผไปใผมาได้มาพักมายั้งอยู่ตรงเนี้ยอี้นะ ก็อันเอาสตางค์ตี้เหลือเนี่ยนะครับเนาะ อันใจ๊จ่ายเป๋นก้าอาหารตังหลาย ใส่บาตรหยาดปกกับพระสงฆ์องค์เจ้าตังหลาย ปรากฏว่าผละผลบุญผลกุศลตี้ได้ตานศาลานั่นนะนะครับ ตานศาลากับขุดน้ำบ่อนั่นนะ เยียะหื้ออันป้อตุ๊กตะนะครับเนาะ ตุ๊กตะกับเมียมันนี่นะ สตางค์เหลือมาแถมสัก 200 กหาปณะเนี่ยนะครับ กิ๋นกิ๋นใจ๊ใจ๊อย่างใดมันก็บ่หมดบ่เสี้ยงครับ จ๋นว่าตึงสองคนเนี่ยนะครับ ต๋ายไป ปอต๋ายไปแล้วสองคนนี้ต๋ายไปก็ปุ้นนะครับ ก็ขึ้นไปเกิดเป๋นเตวบุตรเตวดาอยู่บนสวรรค์จั๊นฟ้าป้อกั๋นนะ อันนี้ก็ว่าอันก้าตานบ่ได้นะ นะครับ ก้าตานศาลาแป๋งศาลาตานนี่นะ ด้วยจิตใจ๋ตี้มันเป๋นกุศลแหละนะครับ คือตั้งใจ๋ตี้จะตานลูก ปอตั้งใจ๋ตี้จะตานก็เลยได้ขึ้นไปเกิดปุ้นนะครับเนาะ เป๋นเตวบุตรเตวดาอยู่บนสวรรค์จั๊นฟ้าปุ้น ทีนี้อันลูกจายของเศรษฐี อันลูกจายของตุ๊กตะ ตี้ไปอยู่กับป้อเศรษฐีนะ ป้อขายลูกนะครับ ป้อขายไปละ และทีนี้อันตุ๊กตะคนเนี้ยนะครับ ตี้เป๋นลูกเนี่ยนะครับ ป้อแม่ต๋ายไปเสี้ยงไปหมดแล้วนะ ทีนี้ตั๋วเก่าก็อยู่กับป้อเศรษฐีไปกะ อยู่มาบ่เมินป้อเศรษฐีต๋ายไปแถมเมาะนะครับเนาะ อัน และนี่ป้อเศรษฐีเนี่ยนะครับ เป๋นคนตี้อันบ่มีลูกบ่มีเมีย แต่เนาะ ทรัพย์สมบัติของคนตี้บ่มีลูกบ่มีเมียเนี่ยนะครับ ในเวลาตี้ต๋ายไปแล้วเนี่ย อันถ้าหากว่าในอินเดียเนี่ยนะครับ เปิ้นว่าเปิ้นจะยึดไปเป๋นของหลวงโลดนะ แต่ทีนี้เนื่องจากว่าอันป้อเศรษฐีคนนี้นะครับ มีอันลูกของตุ๊กตะเนี่ยมาอยู่ตวยโลดนะ เปิ้นก็ฮับเอามาเลี้ยงเอาไว้ มาผ่อมากอย ซื้อเอามาไว้แล้วตึง 500 ก่อนละไอ้นะ มาผ่อมาควาย คนนี้ก็มาจ้วยเยียะก๋านทำงานไปอะนะครับ ทีนี้อันเมื่อป้อเศรษฐีต๋ายไป ทรัพย์สมบัติตึงหมดก็ตกมาอยู่ในมือของอันบ่าอ้ายตุ๊กต๋าคนนี้ก่ะ บ่าอ้ายตุ๊กต๋าคนนี้ก็เลยก๋ายเป๋นเศรษฐีก่ะนะครับเนาะ เอา โอ้ นะครับ อันโดยผละอานิสงส์ตี้ว่า อันได้ขายตั๋วเก่า อันแล้วก็หื้อป้อเนี่ยนะครับ เอาสตางค์ไปแป๋งศาลานี่นะ ก็เลยก๋ายเป๋นเศรษฐี ได้หันผลตันต๋าเลยว่าอั้นนะ ทีนี้อยู่ๆ ไปนะครับเนาะ อันตุ๊กต๋ากลับก๋ายมาเป๋นเศรษฐีละ ประเดี๋ยวนี้นะ อันพอกลับก๋ายมาเป๋นเศรษฐีแล้ว อยู่ๆ ไปก็กิ๋นๆ ตานๆ หัวไปนะครับ จ๋นว่าเสี้ยงไขอายุของตั๋วเก่าต๋ายไปแล้ว ก็ขึ้นไปเกิดเป๋นพญาอินทร์ก่ะนะครับ ปะโถนะครับเนาะ ตานอันนี้บ่ได้ตานครับ อันนี้เอาตั๋วเก่า เอาตั๋วเก่าไปแลกกับสตางค์ หื้อป้อของตั๋วเก่าเนี่ย เอาสตางค์มาแป๋งศาลา ตั๋วเก่าก็เลยได้ไปเกิดเป๋นอันพระอินทร์อยู่บนสวรรค์จั๊นฟ้าปู้นนะครับเนาะ ตาวติงสาปู้นลอ เสี้ยงบุญจากก๋านเกิดเป๋นพระอินทร์แล้วก็ปิ๊กมาเกิดในมนุษย์โลกนี้นะ ลงมาเกิดในเมืองคนครับ ตี้ลงมาเกิดในเมืองคนนั้นก็ซ้ำมาเกิดเป๋นพระเจ้าจักรพรรดินะ ได้มาเป๋นเจ้าฟ้าเจ้าแผ่นดินตี้ว่าสามารถปกครองชมพูทวีปได้ตึงหมดตึงมวลน่ะนะ ได้เป๋นพระเจ้าจักรพรรดิละนะครับเนาะ ก็อันเนี้ยเปิ้นว่าผละอานิสงส์จากก๋านตี้ขุดน้ำบ่อก่อศาลานะ หื้อเป๋นตานนี่นะ อันนั้นขุดน้ำบ่อก่อศาลาหื้อเป๋นตานก็มีผละอานิสงส์อย่างเอี้ยนะครับเนาะ อันในธรรมก็เล่าต่อไปว่า คนใดก็จ้างเต๊อะ ได้ขุดน้ำบ่อก่อศาลาเป๋นตานนี่นะ คนคนนั้นจะได้เกิดเป๋นพระอินทร์ 36 เตื้อ จะได้เป๋นพระเจ้าจักรพรรดิแถม 36 เตื้อ เอาเนาะนะครับเนาะ เกิดเป๋นพระอินทร์ 36 เตื้อ จ๋นเสี้ยงอายุของพระอินทร์นะครับเนาะ แล้วก็ลงมาเกิดในโลกมนุษย์ก็จะได้เป๋นพระเจ้าจักรพรรดิ เกิดเกิดต๋าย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  เกิดเกิดเนี่ยนะครับเนาะ ปิ๊กกั๋นไปปิ๊กกั๋นมาอย่างเงี้ยนะ ได้เป๋นพระอินทร์ 36 เตื้อ ได้เป๋นพระเจ้าจักรพรรดิ 36 เตื้อ อันนี้ก้าแป๋งอันน้ำบ่อนะครับ เปิ้นว่าขุดน้ำบ่อก่อศาลา ได้ผละอานิสงส์อี้แล้ว แล้วก็อันแม่นว่ายังบ่ได้เข้าเถิงนิพพานเตื้ออี้นะ นะครับ อันต่อไปในวันตังหน้าเนี่ยนะ ก็จะได้ไปเกิดร่วมศาสนาของพระศรีอริยะเมตไตร จะได้บวชแล้วก็จะได้อันเป๋นพระอรหันต์ในเจ้นสมัยของพระศรีอริยะเมตไตร โอ้ นะครับเนาะ อันนี้เป๋นอานิสงส์ของก๋านขุดน้ำบ่อก่อศาลาเนี่ยนะครับ ก็เป๋นผละอานิสงส์ตี้เป๋นไปอย่างนักนะครับเนาะ ฉะนั้นใผใค่เป๋นเศรษฐีนะครับ ใค่เป๋นเศรษฐี ใค่เป๋นมหาเศรษฐี หรือว่าใค่ไปเป๋นเตวบุตรเตวดานะ เป๋นพระอินทร์พระพรหมนะครับเนาะ ก็หื้อขุดน้ำบ่อ หื้อก่อศาลานะครับเนาะ คือขุดน้ำบ่อตวยแป๋งศาลาตวยได้ตึงสองอย่างซ้ำดีครับ แต่ว่า เอ๊ะ ประเดี๋ยวนี้จะไปขุดน้ำบ่อตี้ไหนมาตานแต่หาอี้นะ เปิ้นบ่ใค่มีกั๋นละลู่นะครับ ประเดี๋ยวนี้นะ ใผจะมาขุดน้ำบ่อตานตี้ไหนกั๋นนี่ เฮายั้งฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ กั๋นเดี๋ยวก่อนมาว่านะครับเนาะ จะไปขุดน้ำบ่อตี้ไหนดีกา จะไปแป๋งศาลาตี้ไหนดีกานะครับเนาะ เปื้อว่าจะเป๋นผละอานิสงส์ของเฮานะครับ ฟังเพลงกั๋นก่อนครับ เจิญเลยครับ จันติ๊บหิมกองรออ้ายหน่อยน้องคนดี บ่เกิน 1 ปี๋ อ้ายปี้จะปิ๊กไปบ้าน รอรอไปรออ้ายก่อนเน่อน้องคราน พร้อมแล้วจะปิ๊กไปบ้าน ขอน้องครานมานอนหัวหมอน เมื่ออ้ายจากลาจากน้องกันดามาไก๋ อย่าได้เปลี่ยนใจ๋ กู้ภัยมาเป๋นคู่ซ้อน อ้ายอยู่ตังเพบ่เป๋นอันกิ๋นอันนอน ห่วงหาอาลัยอาวรณ์ อ้ายกั๋วบังอ่อนน้องจะเปลี่ยนใจ๋ รออ้ายหน่อยนิดนะ จันติ๊บหิมกอง เงินปอแต่งน้องอ้ายจะปิ๊กคืนไป รอหื้อได้ รออ้ายปิ๊กมา รอวันวิวาห์ละคงบ่เมินเต้าใด จันติ๊บหิมกองรออ้ายหน่อยน้อง จ้วยกั๋นสร้างฝัน สองคนเฮาฮ่วมกั๋นสู้ฝ่าฟันกอดคอกั๋นไป ความหวังของเฮา คงบ่ติดค้างเกินไป หน้าหนาวปี๋หน้าปี๋ใหม่ จะขอแต่งนายจันทิพย์หิมกอง จันทิพย์หิมกอง อ้ายขอหื้อน้องมั่นใจ๋ อ้ายบ่ฮักใผ ในใจ๋ฮักเพียงก้าน้อง รอ รอไป รออ้ายอยู่บ้านหิมกอง พร้อมแล้วจะไปหาน้อง จันทิพย์หิมกอง อย่าได้หวั่นใจ๋ รออ้ายหน่อยนิดนะ จันทิพย์หิมกอง เงินปอแต่งน้อง อ้ายจะปิ๊กคืนไป รอหื้อได้ รออ้ายปิ๊กมา รอวันวิวาห์ ละคงบ่เมินเต้าใด จันทิพย์หิมกอง รออ้ายหน่อยน้องคนดี บ่เกิน 1 ปี๋ อ้ายนี้จะปิ๊กไปบ้าน รอ รอไป รออ้ายก่อนเน่อนงคราน พร้อมแล้วจะปิ๊กไปบ้าน ขอนงครานมานอนหัวหมอน เมื่ออ้ายจากลาจากน้องกันดามาไก๋ อย่าได้เปลี่ยนใจ๋ กู้ภัยมาเป๋นคู่ซ้อน อ้ายอยู่ตังแท้บ่เป๋นอันกิ๋นอันนอน ห่วงหาอาลัยอาวรณ์ อ้ายกั๋วบังออนน้องจะเปลี่ยนใจ๋ รออ้ายหน่อยนิดนะ จันทิพย์หิมกอง เงินปอแต่งน้อง อ้ายจะปิ๊กคืนไป รอหื้อได้ รออ้ายปิ๊กมา รอวันวิวาห์ ละคงบ่เมินเต้าใด จันทิพย์หิมกอง รออ้ายหน่อยน้อง จ้วยกั๋นสร้างฝัน สองคนเฮาฮ่วมกั๋น สู้ฝ่าฟันกอดคอกั๋นไป ความหวังของเฮาคงบ่ติดค้างเกินไป หน้าหนาวปี๋หน้าปี๋ใหม่ จะขอแต่งนายจันทิพย์หิมกอง จันทิพย์หิมกอง อ้ายขอหื้อน้องมั่นใจ๋ อ้ายบ่ฮักใผ ในใจ๋ฮักเพียงก้าน้อง รอ รอไป รออ้ายอยู่บ้านหิมกอง พร้อมแล้วจะไปหาน้อง จันทิพย์หิมกอง อย่าได้หวั่นใจ๋ รออ้ายหน่อยนิดนะ จันทิพย์หิมกอง เงินปอแต่งน้อง อ้ายจะปิ๊กคืนไป รอหื้อได้ รออ้ายปิ๊กมา รอวันวิวาห์ ละคงบ่เมินเต้าใด รออ้ายหน่อยนิดนะ จันทิพย์หิมกอง เงินปอแต่งน้อง อ้ายจะปิ๊กคืนไป รอหื้อได้ รออ้าย อ่ะ ว่ากั๋นไปนะครับเนาะ ฟังเพลงกั๋นไปตวยครับ อู้จ๋ากั๋นไปตวยอย่างเงี้ยนะครับ สารธรรมกำเมืองครับ ผมวิโรจน์ อินทนนท์ครับ ก็อู้จ๋ากับเจ้าปี้นายน้องของเฮาอยู่นะครับ ในช่วงเวล่ำเวลานี้นะครับเนาะ เฮาก็มาปะกั๋นนะครับ ตี้เนี้ยนะครับ อู้จ๋ากั๋นด้วยเรื่องราวของธรรมนะครับ เป๋นตึงธรรมค่าว ธรรมเครือ ธรรมก้อม ธรรมย่อย เอาธรรมค่าวเรื่องยาวมาเล่าหื้อกั๋นฟังพ่อง เอาธรรมก้อม ธรรมย่อยมาเล่าหื้อกั๋นฟังพ่องนะครับ ก็เป๋นไปอย่างอี้นะครับเนาะ สารธรรมกำเมืองครับ ผมวิโรจน์ อินทนนท์ครับ อู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นนะครับ เฮาว่ากั๋นตะกี้ครับเนาะ ขุดน้ำบ่อลูกนะครับ เอา ประเดี๋ยวนี้จะไปขุดน้ำบ่อตี้ไหนกั๋นนะครับเนาะ อันน้ำบ่อประเดี๋ยวนี้ขุดไปแล้วมัน เอ๊ะ น้ำมันเหมือนกับว่ามันบ่อยู่เมินนะฮะ อันเถิงยามแล้งมาก็แห้งละไอ้นะ ถ้าว่าบ่ได้ขุดน้ำบ่อมันเป๋นหยังนะครับ เฮาก็อันไปขุดบ่อบาดาลกั๋นนะฮะ ขุดบ่อบาดาล มีสตางค์นักหน่อยเต๊อะนะครับเนาะ ก็อันหื้อเปิ้นมาเจาะบ่อบาดาลหื้อกับวัดวาอารามตังหลายนะ หรือว่าถ้าอย่างอั้นก็อันต๋ามโฮงเฮียนกาอี้นะนะครับเนาะ อันในประเวณีของคนตังบ้านเมืองเฮาเนี่ยนะครับ คนตังบ้านเฮานั้นมีความเจื้ออยู่อย่างนึ่งนะครับ ว่าคนเกิดปี๋หนูนี่นะ คนเกิดปี๋หนูนี่นะ ขอหื้อได้ตานหรือว่ามีส่วนในก๋านตานศาลากับน้ำบ่อ ถ้าอันได้ตานน้ำบ่อกับ หรือว่าได้ตานศาลาแล้วเนี่ยนะ ก็จะมีผละอานิสงส์กับคนตี้เกิดปี๋หนูว่าอั้นนะ เอาแล้วนะครับเนาะ ใผเกิดปี๋หนูนะ ถ้าได้ตานน้ำบ่อแล้วก็เป๋นผละอานิสงส์กับตั๋วเก่านักเลยนะ ได้ตานน้ำบ่อ ได้ตานศาลานะครับเนาะ อันทีนี้ว่าอันจะมาตานบ่อบาดาลนี่เนาะนะครับ โอ้ แต่บ่อบาดาลประเดี๋ยวนี้เปิ้นจะมากึ๊ดจาใดกั๋นนะ ในเวลาตี้เปิ้นเจาะบ่อบาดาลเนี่ย เปิ้นก็มาเจาะกั๋นเป๋นเม็ดเนาะนะครับ ทีนี้อันคิดเป๋นเม็ดตกราคากั๋นเต้าใด ประเดี๋ยวนี้เปิ้นก็บ่เอาละนะครับ ปั๊มโยกก็บ่เอาละนะครับ เปิ้นจะเอาอันเครื่องสูบตี้มันลงไปอยู่ตังลุ่มปู้นนะ ตี้เปิ้นว่าซัมเมอร์ ซัมเมอร์นั่นนะนะครับเนาะ อันนี้ก็แล้วแต่ครับ แป๋งน้ำบ่อเสร็จเรียบร้อยแล้ว จะเอาซ้ำเมิดใส่ลงไป ปะต๊อบ ซ้ำดีกั๋นนะครับเนาะ ได้ลงไปแถมหื้อกับวัดกับวาครับ วันก่อนนั้นอันตางหน่วยงานตางจังหวัดครับ องค์การบริหารส่วนจังหวัด เปิ้นก็มาเจาะบ่อบาดาลหื้อกับวัดฝายหินโน่นนะครับ เพราะว่าอันวัดฝายหินนั้น ต๋อนตี้ว่าอันยามแล้งเนี่ยนะครับ ถ้ายามฝนยามประเดี๋ยวเนี่ยนะครับ น้ำมันก็ยังไหลอยู่ น้ำตางผาลาดนี่นะ มันก็ยังไหลลงมาอยู่ลูกนะครับ แต่ถ้าหากว่ามันไปตัดใส่ปุ้นนะครับ ยามตี้อันยามแล้งแล้วเนี่ย น้ำบ่มีครับ เปิ้นต้องเอารถมาส่งน้ำหรอก อันองค์การบริหารส่วนจังหวัดเปิ้นก็เลยมาเจาะบ่อบาดาลหื้อกั๋นนะครับเนาะ โอ้ เปิ้นก็เจาะหื้อเสร็จเรียบร้อยนะครับ ลงไปหลายสิบเมตรอยู่นะครับ ก็ได้น้ำขึ้นมาหน้อยนึ่งนะครับ ก็ยังดีครับนะ อัน แต่ว่าเสียอยู่อย่างนึ่งแถมเนาะนะครับ อันเจาะเสร็จเรียบร้อยแล้ว เปิ้นมีงบก้าก๋านเจาะหื้อ แต่ว่าบ่มีงบในก๋านตี้จะเอามาอันซื้อเครื่องสูบน้ำแถมเนาะนะครับ เอาแต่เนาะ วัดก็เลยต้องไปอันเคาะขอดเอาสตุ้งสตางค์ของวัดนะครับ ออกมาซื้อเครื่องสูบน้ำนะครับ เป๋นซ้ำเมิดแหละนะครับเนาะ ประเดี๋ยวนี้ซื้อเครื่องสูบน้ำจ่อมลงไปละนะครับ สูบน้ำขึ้นมาละ ปรากฏว่าอันต่อน้ำยังบ่มีเตื้อแถมเนาะนะครับ แต่เนาะ ใผใค่ร่วมอันทำบุญทำกุศลนะครับ กับวัดฝายหินเนาะนะครับเนาะ ก็อันมาจ้วยกั๋นเต๊อะนะครับนะ อันบ่อบาดาลมีเรียบร้อยแล้ว ก็มาจ้วยกั๋นเกี่ยวกับเรื่องของอันเครื่องสูบน้ำก็ดีนะครับ หรือว่าจะเป๋นเกี่ยวกับเรื่องของอันอย่างนั้นนะครับ อันตี้ว่าตะกี้ต่อน้ำนะครับ ก็เอิ้นเจิญจวนกั๋นนะครับเนาะ มาจ้วยกั๋นนะครับ สร้างไว้กับพระศาสนาครับ ตะกี้ก็เล่ากั๋นมาเถิงว่า ก๋านได้ขุดน้ำบ่อก่อศาลานั้นได้ผละอานิสงส์นักหนาปาป้านอย่างอี้นะครับเนาะ ใผไปใผมาตังหลายเนี่ยนะครับ ได้มาหันใส่ โอ้ ศาลาหลังนี้ อันคนนั้นตานดูนี่ คนนี้ตานดูนี่นะครับ แหงนหน้าผ่อ โอ้โห เป๋นดีม่วนอกม่วนใจ๋เหมือนกั๋นนะครับเนาะ เฮาเป๋นคนตาน เฮาก็ม่วนอกม่วนใจ๋เหมือนกั๋นนะครับ ทีนี้อันคนอื่นตี้เปิ้นมาหันใส่ ได้มาหันใส่ เอาศาลาหลังนี้ อันป้าแก้วตาน ป้าคำตานนี่นะ อันตานไปหื้อใผก็จ้างเต๊อะนะครับเนาะ มันก็เป๋นผละอานิสงส์ละไอ้นะ ถ้าบ่อย่างอั้น เฮาบ่ตาน อันไปปายหน้าก็ดีนะครับ ศาลาหลังนี้ลูกหลานตานไปหื้อกับป้ออุ๊ยแก้วนะ ผู้ล่วงลับดับสังขารไปแล้ว เอาคนตังหลายได้มานั่งมาย้างอยู่ในหั้น ก็เป๋นบุญกุศลกะ เพราะว่าคนตังหลายมานั่งอ่านตวย โอ้ เนาะ ลูกหลานของป้อแก้วนี่ก็ยังมา อันเป๋นคนตี้ใจ๋บุญสุนตานแต๊สุนตานว่า เอา ถ้าเฮาบ่ได้เข้ามาอยู่ในศาลาหลังนี้นะ ฝนตกมานี่จะเปียะหมดนะเน่อนะ อันนี้เฮาก็จะหันว่า ก๋านได้แป๋งได้กิ๋นได้ตานเนี่ยนะครับ มันก็จะเยียะหื้อมันเกิดผละอานิสงส์นักหนาปาป้านขึ้นมากับตั๋วของเฮาตวยนะครับ ญาติโกโหติกา จื้อเสียงวงศ์ตระกูลนะครับเนาะ มันก็จะอันกระจรกระจายไปตวย โด่งดังไปตวย ต๋ามตี้ว่าอันจื้อตี้มันติดอยู่ตี้ศาลาหั้นนะกะนะครับ ถ้าศาลามันมีหลายหลังเนาะนะครับ หมู่บ้านใดตี้เป๋นหมู่บ้านใหญ่ๆ เนี่ยนะครับ มันมีหลายซอกหลายซอยกั๋นนักหนาปาป้าน อันเปิ้นแป๋งศาลาไว้ตังหน้าซอยเนาะนะครับ เวลาอันจะปะกั๋นตี้ไหน ปะกั๋นตี้ไหนอะเนี่ย เฮาก็ปะกั๋นตี้ศาลาลุงแก้วปวกกะนะ ปะศาลาลุงคำปวกกะเนี่ย อันนี้ก็เอาศาลาลุงแก้ว ศาลาลุงคำก็ติดกั๋นมาหั้นนะนะครับเนาะ เจ้นแต่ก่อนมันบ่มีกับอันคนคนเดียวจะแป๋งตานนี่นะ แป๋งตวยกั๋นหลายๆ คนดูนะครับ เปิ้นก็แล้วแต่ว่าศาลามันอันหยัง อันปะกั๋นตี้ไหน ปะกั๋นตี้ศาลาเขียว นั่นก็คือว่าถ้าหลังคามันเป๋นสีเขียวก็ฮ้องศาลาเขียว ถ้ามันเป๋นสีแดงก็ฮ้องศาลาแดงเนี่ยนะครับ อันนี้คนแต่ก่อนก็จะฮ้องกั๋นอย่างอั้นเนาะ แต่ถ้าหากว่ามันมีจื้อโดยเฉพาะของคนใดคนนึ่งแล้วเนี่ยนะครับ ก็จะเป๋นผละอานิสงส์สำหรับตั๋วของเฮาตวย ของลูกหลานตวย คนตังหลายได้หันใส่อนุโมทนาบุญกับตั๋วของเฮาครับ ก็จะเป๋นผละอานิสงส์กับส่วนของเฮานักหนาปาป้านครับ ก็วันนี้เอาเรื่องอานิสงส์ของก๋านแป๋งศาลาฉบับวัดทุ่งยูครับ มาเล่าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นไปแล้วนะครับเนาะ ก็อันสารธรรมกำเมืองครับ ผมวิโรจน์ อินทนนท์ อู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้อยู่นะครับเนาะ ก็อันยามอย่างเอี้ยนะครับ ก็ปอดีว่าถ้ามันเป๋นยามหนาวอย่างอี้ ศาลามันก็ตึงบ่ใค่เต้าใดเตื้อนะครับ แต่ถ้ายามฮ้อนกับยามฝนปู้นนะครับ เฮาก็จะถามหามันละ คนเฮานี่ถ้าฝนตกนะครับ แดดออกนี่มันตึงถามหาจ้องแล้วโลด ที ทีนี้ถ้าฝนตกแดดออกมีศาลาหื้อย้างหีแล้วเนี่ยนะครับ มันก็ม่วนอกม่วนใจ๋ละ ยามหนาวนี่บ่ใค่เต้าใดครับ ฮ้อนก็บ่ฮ้อนนักเต้าใด เดี๋ยวนี้ฝนมันก็บ่ใค่มีอะนะครับ ก็เลยบ่ใค่ถามหากั๋นกั๋นนะครับ แต่ถ้าเป๋นยามฮ้อนยามฝนเนี่ยนะครับ มันก็มีความต้องก๋าน โดยเฉพาะอย่างยิ่งคนเตียวต้าเตียวตางครับ ก็แป๋งศาลากั๋นนะครับเนาะ โดยเฉพาะอย่างยิ่ง บ่าเดี่ยวนี้เฮาจะหันว่าศพซากตังหลายเนี่ยนะครับ ตี้เปิ้นจะเอาไปเผาเนี่ย เปิ้นก็จะแป๋งศาลาหลังน้อย อันบางคนเปิ้นแป๋งศาลา เปิ้นฮ้องกั๋นว่าบ้านผีเนาะ บ้านผีตี้เฮาไปตานไปทำกรรมนั่นน่ะนะครับเนาะ หลังน้อยเดียวนั่นน่ะ อันเอาไปแล้วเนี่ยนะครับ วัดก็ใจ๊ประโยชนะหยังบ่ได้นะครับ ก็เก็บละไว้ข้างวิหารนั่นเหียบ่ดายดาอั้นน่ะ อี้น่ะ อันถ้าเฮามาแป๋งเอาเป๋นหลังใหญ่สักหน้อยนึ่งนะครับเนาะ 20,000 30,000 นะครับ บ่าเดี่ยวนี้มันก็ตกราคาตะเยียะนะครับ อันบางหลังก็ 20,000 บางหลังก็ 30,000 ถ้าหากว่ามันเป๋นสังกะสีก็ถูกมาหน้อยนึ่ง ถ้ามันเป๋นไม้ก็แปงไปหน้อยนึ่งเนี่ยนะครับ ก็แล้วแต่ราคานะครับ ถ้าเฮาก็ไปซื้อเอามาก็ได้นะครับ บ่ถ้ามาแป๋งคนเดียวละนะ ไปซื้อเอามา อันปราสาท ลานปราสาทศพตังหลาย บ่าเดี่ยวนี้เปิ้นก็ตึงมีแอมเอาไว้หั้นน่ะนะครับ ใผจะเอาศาลา ใผจะเอาปราสาทศพก็แล้วแต่เจตนาศรัทธาของหมู่เฮาอี้น่ะ แล้วก็อันเอาหมู่นั้นนะครับ มาแล้วก็อันเอาไปตานกับอันศพเหียนะครับ ก็เปิ้นก็จะเอาศาลาอันนั้นน่ะไปวางไว้ต๋ามตี้ต่างๆ นะครับ แล้วมันก็จะเป๋นประโยชนะกับบ้านจองของเฮาตวย ไปหันหมู่บ้านนึ่งครับ ตี้สันก๋ำแปง โอ้ นะครับเนาะ อันตี้ปะเหี่ยวของเปิ้นนี่นะ มีก้าศาลาเนี่ยนะครับเนาะ อันศาลาตี้ อันศาลาหลังน้อยๆ เนี่ยนะครับ ศาลาตี้เปิ้นเอาใส่ศพ อันเอาใส่ศพไปปะเหี่ยวนี่นะ เปิ้นก็เอามาตั้งเรียงๆ เรียงๆ กั๋นไว้ตี้ปะเหี่ยวหั้นน่ะ ก็ไปหันใส่ก็ โอ้ ตี้นี่เปิ้นไถ่ตานอย่างอี้กั๋นนักหน่อยน่ะ ทีนี้มันก็เป๋นประโยชนะครับ ต๋อนตี้ว่าเอาศพเอาซากไปปะเหี่ยว ก็มานั่งกั๋นอยู่ต๋ามศาลาเนี่ยก็ฝนตกมันก็บ่ถูกฝน มันก็บ่เปียะ แดดออกมันก็บ่ฮ้อนเนี่ยนะครับ อันนี้ก็ได้จื้อว่าเป๋นสิ่งตี้ได้สร้างเป๋นสาธารณประโยชน์เอาไว้กับอันบ้านกับจองของเฮานั่นนะครับ เฮาได้สร้างสิ่งต่างๆ เหล่านี้เอาไว้กับบ้านกับจองของเฮาแล้วเนี่ยนะครับ มันก็จะเป๋นอันความเจริญรุ่งเรืองนะครับเนาะ ก้านกุ่งรุ่งเรืองสำหรับบ้านของเฮาตวย สำหรับตั๋วของเฮาตวยนะครับ สารธรรมกำเมืองครับ อู้จ๋ากั๋นมาเวล่ำเวลานะครับ หมดเสี้ยงกั๋นไปหั้นแล้วครับ ผมวิโรจน์ อินทนนท์ ก็ขอนำรายการสารธรรมกำเมืองจากเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ วันหน้าวันต๋าเฮาก็ปิ๊กมาว่ากั๋นทำไมครับ อู้จ๋ากั๋นด้วยเรื่องของธรรมหลายๆ สิ่งหลายๆ อันนะครับ สะปะสะปันสาระอันปันอย่างครับ ทีนี้วันนี้เวล่ำเวลาหมดเสี้ยงแล้ว ก็ขอนำรายการจากท่านผู้ฟังไปด้วยเวลาเพียงเต้าอี้ครับ โจคดีเป๋นของเจ้าปี้นายน้องเฮาจูผู้จูคนครับ สวัสดีครับ